天日嘅大會堂咋，多謝多謝，買成拿住，多謝各位。你想講我實啦唔怕，起了無端做雜馬。知否女人責任要管家，家中功夫難做太過差。我口乾睇下個茶壺，完全未有茶。參加缺一我實要打頂啦。喂，你打咗8圈，仲要打？咁未曾食過盤鋪盤，我個實要打頂啦。唔係我立亂將你罵，家務拋開去打牌，應該做雜馬。唔忿氣呀，任你將我話羅勒咗吧，要我受氣聽你話。好話豈能容讓我唔順氣點下？你再亂咁講説話啦，我再做個打多把圈㗎。你若再沉迷落去，家務完全完話。點算係沉迷落去？只係大眾娛樂下，人咪都夠嘛？你未當作王爺咁大晒啊，令我少啲噴啊！我哋成伴侶共定解話，應要互助，互愛相關心，才算是好對象。一次名分已定下，創造個好家庭，應份以家庭為上，個人就放等下。我父母有家財，點會日日去捱嘛？又點會夜夜去捱嘛？你唔願顧家，只會捱嘛？小姐鍾意你無權任意查。你指住有啲家財，有啲性格，咁你就咪出嫁啦！你咪出聲，咁冇人會話你呃㗎。你遠遠咁想逼我氣點下？我係財主女喎，我不聽寒説話。你入得我門，變成我家客，你就要聽我話，不講金錢。金錢難道你唔重視？你做過小職員，我不過為愛金身價之嘛。你係夜窮願意，咁就跟我，唔該你去幫。